লকডাউনো পুলিশ গরম থাকায় সিলেট টাউনো গাড়ি ঘোড়া চলাচল কমছে। গেছে কাইল টাউনো যে 14 জাগাত রাস্তাত পুলিশে বাঁশ ফাতাইল করছিল, মঙ্গলবারও ইতা জাগাত অলানো বাঁশ ফাতাইল আছিল। অউ কারণে কার, সিএনজি, রিক্সা আর মোটরসাইকেল লইয়া যেইন তাইনও রাস্তাত বারাইছইন, তান তানরে কম বেশি পেরেশানি করতে অইছে। বাঁশ ফালাইয়া আটকানি ছাড়াও পুলিশে নানান জাগাত গাড়ি ঘোড়া আটকাইয়া পাস দেখতো চাইছে। পাস না থাকলেও বুরুচ্চান্দি খাতা বার করিয়াও দিছে কেইস। মঙ্গলবার বিয়ান থাকি সিলেট টাউনর কোর্ট পয়েন্ট, চৌহাট্টা, রামবরখানা সহ নানা জাগাত পুলিশে খাপ ধরিয়া বয়। গাড়ি ঘোড়া আইলেও তারা সামনে উবাইয়া আত লম্বা করিয়া সিগন্যাল দিয়া আটকায়। এর বাদে আরম্ভ অয় জিগার ফুসার। জিগার ফুসারো যদি মনো অয় বিনা কামে কেউ ঘুরাঘুরিত বারইছইন, তাইলে তানরে রিক্সা গাড়ি থাকি নামাইয়া দিয়া কইছে বাড়িত পথ ধরো। আর যেইন তাইন গাড়ি আর মোটরসাইকেলর কাগজপত্র আর পাস দেখাইতে পারছইন না, তান তানর গর্দিশ আছিল খারাপ। পুলিশে কুনু মাত হুনছে না তান তানর। কইছে আগে কেইস সমঝো, বাদে বাদ সওয়াল। এক একজনে 3-4 হাজার টেকার কেইস লইয়া চউখ কচলাই কচলাই বাড়ির পথ মাপিছইন। ইবায়দি পুলিশ গরম থাকায় গাড়ি ঘোড়া চলাচলও কমলেও বাজারহাটো মাইনষর কুনু অভাব আছিল না। বন্দরবাজার, রামবরখানা সহ টাউনর হকল কাঁচা বাজার আর ভুসিমালর দোকানো আছিল মাইনষর ভিড়। ঠেলাঠেলি করিয়া মাইনষে বাজার করতে দেখা গেছে। বাজারো আইয়া তারা একেবারেউ বেপরোয়া আছলা। তারার হাল হকিকত দেখিয়া মনো অইছে তারা করোনা বরোনা ইতা পরোয়াও কররা না। করোনা কি ভাই ডরাইমু, বুঝছো নি? পেট বাঁচলে তো করোনা ডরাইতাম, বুঝছো নি? পেটর ধান্দা তো বড় ধান্দা ভাই, পেটে তো আর বুঝতো না। গাড়ি যদি চাক্কা ঘুরে, তাইলে পরিবারর মানষে খাইতা, চাক্কা না ঘুরলে শেষ। মানে 2 কেজি চাউল নেওয়ার মতো টেকা নাই। ঘর তনে বার অইছি ভাই, পেটর লাগি ঘর তনে বার অইছি, বুঝছইন নি? ও খাইয়া তো বাঁচতাম অইবো। এখন তো করোনা ডরাইলে তো আপনার অইতো না, এখন তো পেট তো বাঁচাইতাম অইবো। সংসারো খানিআলা আছে, সাতজন আটজন মানুষ খানিআলা। ভয় লাগে, ভয় লাগে তো, মানে পেটর খিদায় তো আর ভয় আমরা চাইতেছি না। করোনা তো অবশ্য ভয় লাগে, ওই যে হাঁটতেছি, গাড়ি আইলে তো আমরা তাড়াতাড়ি যাইতাম গা। মানে সকাল থেকে মানে রাইতে যাওয়া লাগে, আর 2 ঘন্টার জাগাত আমরা 5 ঘন্টা, 10 ঘন্টা যাইতে হয়। এটা তো আরো, ওই যে একটা করোনা বাহিনী আসে, মানে এইটার ভয় তো লুকায় সবাই, আর কি তখন পেটের জ্বালায় করোনা তুকাই না।